กับสวัสดีพ่อแม่พี่น้องสู่ผู้สู่คนจ้า พี่น้อง ยายวีพามาจอบกระเทียมป่าเห็นบ่นะ บางหม่องก็ขึ้นต้นใหญ่ บางหม่องก็ขึ้นต้นทันได้ใหญ่จ้าพี่น้อง อันนี้ใบบัวบกฝรั่งพี่น้องเห็นบ่ มันกำลังโผล่ขึ้นจ้า เนี่ยเห็นบ่ มันหนาวพี่น้อง อากาศมันเย็นจ้า มันเลยขึ้นล่าซ้า ปกติต้องพฤษภาแล้วพี่น้อง เพีย แม่นหมดจ้า เดี๋ยวรอมาเก็บอยู่จ้าพี่น้อง แต่ว่ามันหัวก็ขึ้นนี่แหม ขึ้นน้อยขึ้นซ้า ทางอื่นเขาเจ้าอั่นเก็บหมดแล้วคือกันจ้า เห็นบ่ กำลังขึ้นจ้าพี่น้อง พูนก็แม่นจ้า อากาศมันหนาว 3-4 องศาอยู่แหมพี่น้อง พูน ทางสันซ้าพี่น้อง ทางอื่นนั่น โอ้ย จะมันเป็นหนทางเก็บเนาะ เบิ่งพี้จ้าพี่น้อง เห็นบ่ กำลังขึ้นจ้า บางหม่องก็ขึ้น บางหม่องก็ทันได้ขึ้นสินะพี่น้อง เห็นบ่ เขียวๆ สิ บักกระเทียมหมดพี่น้องนี่ กระเทียมป่าหมดจ้ะนี่ แต่ว่าใบบัวบกขึ้นก่อนหมู่จ้ะพี่น้อง มื้อก่อนนี่ฉันมาเบิ่งนะ บ่ทันได้ขึ้นพี่น้อง เนี่ย ฉันมาอีกมื้อหนึ่ง มันมีแดดจ้ะ บ่อยากเข้าไปนะ มันสิเหยียบพี่น้อง พี่น้องเห็นบ่ นี่ กำลังขึ้นจ้านี่ ขึ้นบ่หลายนะ กำลังขึ้นแม่นเบิดจ้าพี่น้อง อันว่าดอกไม้ก็ออกซ้ากว่าหมู่จ้ะทั้งนี้ ทางอื่นบานเบิดแล้ว ทางนี้หัวก็ตูมหมดนะจ้ะเนาะ พุ้น แม่นเบิด กระเทียมป่าหมดพุ้นจ้ะพี่น้อง ใบเขียวๆ พุ้นจ้ะ จ้ะ เดี๋ยวพาพี่น้องมาเก็บให้มันใหญ่ก่อนจ้ะ มันบ่ทันได้ใหญ่คัก กระเทียมป่า คลิปก่อนนั้นฉันไปก็มีหม่องน้อยๆ จ้ะ นี่กำลังขึ้นโพๆ แม่นเบิดสมัยปีกายนี่พี่น้อง มันสมัยปีกายนี่ มันมาเก็บ มันขึ้นซ้าพี่น้อง จ้ะ เดี๋ยวสิพาพี่น้องมาเก็บให้มันใหญ่ก่อน อาทิตย์หน้าก็พยากรณ์ฝนตกอีกพี่น้อง เอา คลิปบ่ยาวเนาะพี่น้องเนาะ คลิปสั้นๆ จ้า คลิปสั้นๆ ขอ 3 นาทีเนาะพี่น้องเนาะ ขอจัก 3 นาทีเพีย สิหลายอยู่พี่น้อง แต่ว่าซ้าจ้า สิหลายอยู่พี้ กระเทียมป่า กระเทียมป่า แล้วก็กระเทียมโทนอีกพี่น้อง กระเทียมโทนทันได้ไปเบิ่งอยู่ ว่าสิไปเบิ่งวันอาทิตย์ก็บ่ทันไปเบิ่งจ้า มีแต่ผักหนอกเกิดหลายอยู่นี่พี่น้องเห็นบ่ โอเคจ้า ขอบคุณทุกไลค์ทุกแชร์นะจ้าพี่น้อง ขอบคุณทุกซับจ้า สวัสดีจ้า